CCTV 연결된 인터넷 케이블인데 이런 식으로 지금 손으로 이렇게 꼬아가지고 테이핑만 이렇게 해놓으니까 자꾸 첩첩 불량이 나는 거예요. 그래서 퀵스냅 커넥터로 이렇게 아예 연결을 했습니다. 마지막 거는 연결하는 거를 한번 찍어 보겠습니다. 이게 잘 나올란지 모르겠는데 랜선을 잘라서 다시 연결을 할 때는 이런 식으로 대충 손으로 꼬아 가지고는 이게 신호가 끊겨요. 이런 식으로 해놔가지고는 그래가지고 제대로 연결될 수가 없거든요. 그래서 요거는 이런 용도로 쓰라고 나오는 제품이 있어요. 퀵스냅 커넥터. 예, 꼬여 있는 부분을 이렇게 잘라 가지고 이런 제품이 나옵니다. 퀵스냅 어댑터라 그래가지고 안에 젤리 형태의 접착제가 들어있어요. 그래서 얘를 이렇게 넣으면 되거든요. 예, 여기 딱 가운데까지 쑥 들어가야 됩니다. 그래야지 이렇게 홈로즈 같은 걸로 이렇게 고정을 하면은 이렇게 들어있는 접착제가 딱 이렇게 고정을 해주는 거죠. 네, 이런 제품을 써가지고 연결을 하셔야지 신호가 끊기지가 않습니다. 이렇게 손으로 꼬아가지고는 인터넷 신호가 제대로 들어갈 수가 없어요. 반대편도 이런 식으로 잘라 주신 다음에 마찬가지로 이렇게 해서 커넥터에다가 끝까지 딱 가운데까지 들어가게 해줘야 됩니다. 이렇게 펜치나 롱노즈 같은 걸 이렇게 눌러주시면 이렇게 접착제가 밖으로 스며 나오면서 이렇게 고정이 되는 거예요. 와우. 삐져나온 접착제는 휴지로 이렇게 닦아주시면 됩니다. 총 지금 8가닥을 이렇게 손으로 꼬아 가지고 테이핑 해 놓은 거를 퀵스냅 커넥터를 이용해서 이렇게 튼튼하게 견고하게 연결을 했습니다. 이렇게 연결하고 나면은 신호가 끊김이 없이 잘 나오겠죠. 퀵스냅 커넥터를 이용해서 랜선 연결하는 거를 보여드렸습니다. 랜선을 이렇게 정리 싹 하고 CCTV 잘 나오고 깔끔하게 정리를 했습니다. 선도 이렇게 피복이 벗겨져 가지고 교체를 했어요. 그래가지고 위로 올라가서 이쪽으로 와가지고 밖에다 넣을 수 있게끔 정리를 했습니다. 깔끔하게. 여러분들의 의견을 댓글로 남겨주시고요. 도움이 되셨다면 구독하기와 좋아요도 꼭 좀 해주시고요. 제발 좀 구독 좀 해주세요. 저는 다음에 뵙겠습니다. 수고하셨습니다.